다음 영상에서 만나요. 신데렐라 언니 많이 사랑해 주셔서 정말 감사드리고요. 부채선을 다하긴 했는데 너무 많이 사랑해 주셔서 정말 감사드립니다. 감사합니다. 신데렐라 언니 많이 사랑해 주셔서 정말 감사드리고요. 사랑해 주셔서 감사합니다. 아버지. 계속해서 뛰어따요. 그냥 안 해도 돼. 고생했어. 뛰어따요. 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 안 올라고 다 올렸어. 수고 많으세요. 수고하셨습니다. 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 10년 전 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 다음 영상에서 만나요. 다음 영상에서 만나요. 수고하셨습니다. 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 아무튼 신데렐라 언니 많이 사랑해 주셔서 감사드리고요. 다음에 또 더 멋진 작품으로 다시 만나뵙겠습니다. 감사합니다. 좋은 연기 보여줄 수 있도록 노력한 사람이 되도록 하겠습니다. 신데렐라 언니 사랑해 주셔서 정말 정말 감사드리고요. 항상 행복하세요. 감사합니다. 감사합니다. 너까지 있구나. 하나, 둘.